비구름이 몰려오고 있습니다. 오늘 늦은 밤 충남 서해안을 시작으로 내일은 대전과 세종, 충남 전역에 비가 내리겠는데요. 내일까지 예상되는 비의 양은 10에서 40mm가 되겠고 늦은 밤부턴 찬바람이 강하게 불면서 비가 눈으로 바뀌어 내린 곳이 많겠습니다. 비와 함께 바람도 강하게 불겠습니다. 내일 우리 지역 전역에 순간풍속 초속 20m가 넘는 돌풍이 불겠습니다. 내일 아침 기온 대전이 10도, 세종 9도로 오늘보다 6도가량 높겠고요. 한낮에 대전 12도, 논산 11도로 오늘보다 3에서 6도 정도 낮겠습니다. 충남 북부 지역의 아침 기온은 천안과 서산이 9도, 한낮에 태안과 아산이 11도를 보이겠습니다. 충남 남부 지역의 아침 기온은 청양이 8도에서 출발하고요. 한낮에 보령이 12도까지 오르겠습니다. 서해 중부 전해상에 바람이 강하게 불겠고 물결도 4m까지 매우 높게 일겠습니다. 모레부턴 기온이 종일 한 자릿수에 머물며 춥겠고요. 금요일까지 비나 눈이 이어지겠습니다. 지금까지 날씨였습니다. 네, 오늘 준비한 소식은 여기까지입니다. 7시 뉴스 마칩니다. 시청해주신 여러분 고맙습니다.